I want to explain more English words in English. The first one is skip and slip and slippery and slipper and slippery. skip은 건너뛰는 거. 그리고 slip은 미끄러지는 거. 건너뛰다가 보면은 뭔가 미끄러질 수도 있고 미끄러지듯이 대충 넘어가는 느낌 두 개. 그리고 슬리퍼. 미끄러지듯이 신는 신발. 그리고 얘는 미끄러운이고요. 그리고 sneeze. I think the sneeze has some kind of nose, 코. So sneeze is 재채기, sniff is 킁킁거리다, snow is 코를 골다. 다 재채기라든가 킁킁거리다라든가 코를 골다라든가 다 코로 이루어진다는 거. nose 공통 연결고리. 마지막으로 스맥 손바닥으로 치는 거고 스매시는 으깨는 거. 치면 으깨지겠죠. 그리고 스매시의 변형으로 매쉬도 으깨다가 있어요. 그래서 매쉬드 포테이토 하면은 으깬 감자.